นี่คือบ้านนอกประเทศไทย พี่น้อง คนออกมาทำมาค้าขายอยู่ริมถนนหนทางนะ เพราะหยัง คนมันอยู่ใกล้ถนน เพิ่นก็แวะซื้อสิ่งซื้อของ เครื่องใช้ของสอย เพิ่นค้าขายเป็นแหละ ภาคอีสานเฮาคุมื้อนี้เก่งบ่พี่น้อง อลังการงานสร้างเด้อ ภาคอีสานเฮานี่เพิ่นค้าขายเป็นแล้วได้ แต่ก่อนนี่เฮ็ดแต่ไร่เฮ็ดแต่นา แล้วเวียกแล้วไร่แล้วนาก็พากันไปหาอยู่หากินตึกปูตึกป๋า เดี๋ยวนี้เพิ่นค้าเพิ่นขายได้พี่น้องเอ้ย เดี๋ยวนี้ค้าขาย ขายสิ่งขายของ ไปทำงานรับเหมางานคุมื้อนี้พี่น้อง คนเริ่มออกมาอยู่นำท่งไร่ท่งนาละ เริ่มออกมาอยู่ทุ่งนาแล้ว เพราะหยัง อยู่กลางหมู่บ้านมันแออัด มันสัญจรยาก โอ้ย 10 ล้อพี่น้อง 10 ล้อก็หลายหลาย ไปบ่ได้พี่น้อง ย้าน 10 ล้อมันหลาย อันตรายเด้อพี่น้องเอ้ย อันตรายขนาด มอเตอร์ไซค์นี่แล่นยากขนาดพี่น้องเอ้ย 10 ล้อ รถพ่วง รถแก่ยาง บางทีผมต้องได้จอด เพราะหยัง ย้านรถพ่วงมันดูดเข้าพี่น้องเอ้ย คันผู้ใดรับผิดชอบถนนบ้านท่าแร่ศรีสงครามนี่ก็ขยายได้ก็ขยายให้นี่เด้อ ผู้ใดรับผิดชอบก็ได้ สัญจรยากได้ พวกมอเตอร์ไซค์ จักรยาน สามล้อนี่ เพราะรถพ่วง รถ 10 ล้อ รถหกล้อ แก่อ้อย แก่ยาง แก่มัน มันมากแล้ว คาเฟ่ รถพ่วง ช่วงเช้ากับช่วงบ่ายๆ รถพ่วง เพิ่นแก่ยางออกไปขายด้วยนี่ รถพ่วงแก่ยาง ซุมอยู่ใกล้ๆ ไอ้หลังของไอ้โรงงานฮะ พวกเฮือนอยู่บ่ได้เลยล่ะพี่น้องเอ้ย เพราะผมเคยเข้าไปเก็บสมุนไพรหลังโรงงานเพิ่นนะ โอ้ แม่น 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 อยู่บ่ได้ นี่รับซื้อของเก่า รับซื้อของเก่า อันนี้บ้านสวนยายวันดี เพิ่นมาปลูกเฮือนปลูกซานเป็นที่พักผ่อนหย่อนใจเพิ่นมานี่ คนมีเงินเพิ่นมาหาซื้อเอาพี่น้องเอ้ย คนท้องที่นี่เพิ่นจะขายหมดนั่นล่ะพี่น้อง คนท้องที่นี่ ขายใกล้จะหมดแล้ว